สวัสดีครับพี่น้อง พ้อกันอีกเช่นเคยกับอีกหนึ่งคลิปเนาะครับเนาะ ชาวนาเฮรอบสองพี่น้อง เงินไร่ละพัน เป็นไปตามเป้าหมาย เป็นไปตามคาด รายชื่อที่ยังคงค้างรอบ 18 กันยา ธ.ก.ส. โอนเงินเข้า 1.57 ล้านครัวเรือนพร้อมกันเมื่อคืน เป็นที่เรียบร้อยแล้ว แต่ว่าพ่อใหญ่การเช็คแล้วข้อความก็บ่ขึ้นเด้ ไปเช็คในฟาร์มบุ๊กก็บ่ขึ้น ว่าเงินเข้าบัญชีแล้ว มันมีแต่ของ ธ.ก.ส. นี่ มันมีแต่ข้อมูลเก่าว่าปี 57 อ่ะ ปี 57 เนี่ย มันมีแต่ปี 57 แต่ว่าปี 68 นี่ ปี 67 เนาะ บ่แม่นปี 57 ปี 67 นี่ แต่ว่าปี 68 นี่ ยังบ่ทันมีข้อความหยังขึ้นมา ยังบ่ทันมีข้อมูลว่าค่าบริหารจัดการพัฒนาคุณภาพข้าว หรือว่าค่าหยังที่รัฐบาลซอยเนี่ย บ่มี ยังบ่ทันมีขึ้นมาเนาะครับเนาะ อาจจะล่าช้า ข้อมูลตัวนี้อาจจะล่าช้าก็ได้ อาจจะขึ้นมาทีหลังก็ได้ แล้วก็เข้าไปในฟาร์มบุ๊ก เพิ่นก็บอกว่าให้รอตรวจสอบยืนยันภายในทำการ 5 มื้อ ว่าซั่นเพิ่นว่า ก็บ่มั่นใจแล้วว่าเงินจะเข้าหรือบ่เข้าเนาะครับเนาะ ก็เลยไปเช็คในส่วนของตู้ ATM ตอนเช้าเลย แต่เช้าเลย เป็นที่เรียบร้อย เข้าเรียบร้อย 10,000 บาทเนาะ โอ้ย ตอนนี้นี่ หน้าตู้ ธ.ก.ส. นี่ เทศบาล คนนี่เป็นหางว่าวเลย ยาวเหยียด ยาวเหยียดเลยเนาะครับเนาะ รอกดเงิน รอเช็คเงิน บางคนก็มีปัญหาเรื่อง ATM อย่างที่พ่อใหญ่การแจ้งเมื่อวานนั่นละ ATM มีปัญหา สอดเข้าไปแล้ว มันเด้งออกมา สอดเข้าไปแล้วเด้งออกมา สอดเข้าไปแล้วเด้งออกมา พี่น้อง มันเป็นเพราะว่าบัตร ATM หมดอายุเนาะครับเนาะ ก็ต้องไปเปลี่ยน ต้องไปแก้ไขละตัวนี้ แต่ถามว่าเงินเข้าบ่ เงินก็จะเข้าอยู่เนาะ ถ้าส่งรอบวันที่ 18 นี่ ถ้าโอนรอบวันที่ 18 เงินก็จะเข้าอยู่ ถ้าอยากได้เงินเร็วก็มีสองกรณี หนึ่ง ไปทำบัตร ATM ใหม่ก็มื้อเดียวก็แล้วเนาะครับเนาะ สอง ไปถอนเงินโดยสมุดเงินฝากก็มื้อเดียวคือกัน ก็ได้เงิน จะเฮ็ดจั่งใดก็เฮ็ด แต่ว่าเฮ็ด ATM นี่เฮ็ดไว้โลด เพราะว่าถ้าเฮาไป ธ.ก.ส. นี่ โอ้โห ธ.ก.ส. แตกพุ้นเด้ ธนาคาร ธ.ก.ส. นี่ ปานจะแตกพุ้นเด้ อีกเรื่องหนึ่งที่พ่อใหญ่การอยากแจ้งพี่น้อง เวลาเฮาไปถอนเงินนี่ ให้เตรียม สมมุติว่า ATM เนาะ ถ้าไป ATM เฮามีปัญหา ถ้าไปธนาคารนี่ อย่าลืมเด้อพี่น้องเด้อ อย่าลืมบัตรประชาชนนะครับนะ อย่าลืมเอาบัตรประชาชนไปนำ เพราะว่าเผื่อมีปัญหาหยังมันก็จะได้อันนี้นะครับเนาะ บางเทื่อบางทีมันอยู่คนละหม่องกัน เอาแต่บัตร ATM ไปแล้วก็เอาสมุดบัญชีไป แต่ว่าบางเทื่อบางทีเพิ่นก็ เผื่อเจ้าหน้าที่เพิ่นถามหาบัตรประชาชนเนาะครับเนาะ พ่อใหญ่การนี่ โอ้ย เอาบัตรประชาชนไว้อีกหม่องหนึ่งเด้ เวลาไปในเมืองซำเทื่อบ่มีหยังจักอย่างอะ ข้อมูลเอกสารหยังบ่มี อยู่ในกระเป๋าตังค์ กระเป๋าตังค์บ่ได้เอาไปนำ เนี่ย เอาแต่โทรศัพท์ไป เพราะว่าซุมื้อนี้มันสแกนง่ายเนาะ มันง่าย เอา ก็แจ้งให้กับเกษตรกรชาวนาที่ยังบ่ทันได้รับเงินนะครับเนาะ ตำบลบ้านพ่อใหญ่การนี่เบิดตำบลละ ได้มื้อนี้เบิด แล้วก็ในส่วนของอีกตำบลใกล้เคียงกับตำบลกุดปลาดุกเนาะ ตำบลใกล้เคียงก็ได้คือกันพี่น้อง ได้คือกัน เข้าเบิดคือกัน เพราะว่าทางพุ้นเพิ่นก็มาต่อแถวเรียงคิวกดเงินมื้อเช้าเนาะครับเนาะ มาแต่เช้าคือกันเว้ย เพิ่นว่ามาเช็คเบิ่งมันบ่แน่ใจว่าซั่น ถ้ามันเข้าก็กดเลย อย่าไปปล่อยไว้ว่าซั่น มันบ่มีใช้แล้วว่าซั่น ไหนจะค่าเทอมลูก ไหนจะค่าไฟ ไหนจะค่าสมาชิก ธ.ก.ส. ไหนจะจิปาถะร้านค้า ติดหนี้ติดสินเพิ่นก็ไปจ่ายเนาะครับเนาะ เอาไปจ่ายซะ เห็นท่าน สส. ชัชวาล แพทยาไทย แจ้งเข้ามาเมื่อคืนเนาะครับเนาะ คือกัน ไปรับชมแฟ้มภาพแฟ้มข่าวกันซะก่อน พี่น้องครับ เงินสิเข้าแล้วเด้ มื้ออื่นวันที่ 18 กันยา 2568 แล้ว เงินสิเข้าแล้ว พี่น้องสวัสดีครับ ผมผู้แทนบิ๊กครับ ชัชวาล แพทยาไทย สมาชิกสภาผู้แทนราษฎรจังหวัดเลย เขต 7 พรรคไทยสร้างไทยนะครับ วันนี้จะมาอัปเดตให้พี่น้องเกษตรกรชาวนาได้รับฟังนะครับ พรุ่งนี้วันที่ 18 กันยายน 2568 นะครับ ธ.ก.ส. จะโอนเงินช่วยเหลือชาวนารอบที่ 2 นะครับ รอบแรกโอนไปแล้ว อันนี้คือรอบที่ 2 จะเข้าบัญชีตั้งแต่เที่ยงคืนนะครับ ของคืนวันที่ 17 เป็นต้นไป พรุ่งนี้เช้าวันที่ 18 ไปรอกดเงินได้เลยครับ ที่ ATM หรือว่าไปเบิกที่ ธ.ก.ส. ได้เลย ส่วนยอดผู้ที่ได้รับเงินในรอบนี้นะครับ จะอยู่ที่ประมาณ 1.9 ล้านคน ยังเหลืออีก 1.1 ล้านคนนะครับ เพราะว่ามันเหลือทั้งหมดนี่ 3 ล้านคน 3 ล้านครัวเรือน เพราะฉะนั้นรอบนี้เนี่ย รายชื่อจากกรมส่งเสริมส่งมาที่ ธ.ก.ส. มีแค่ 1.9 ล้าน แสดงว่ายังมีคนเหลืออีก 1.1 คนที่ไม่ได้นะครับ อย่าเพิ่งตกใจ เพราะว่าท่านเองเนี่ยยังไม่ได้รับการยืนยันรายชื่อจากกรมส่งเสริม ส่งมาให้ ธ.ก.ส. นะครับ รายชื่อ 1.1 ล้านเนี่ย จึงจะยังตกค้างไปเป็นรอบที่ 2 รอบที่ 3 4 5 6 7 8 ไปเรื่อยๆ นะครับ รอบที่ 3 เนี่ยก็จะเป็น 2 ตุลานะครับ รอบที่ 4 จะเป็น 17 ตุลา รอบที่ 5 30 ตุลา ก็จะค่อยๆ ทยอยเคลียร์ไปเรื่อยๆ นะครับ ผมก็เลยถือโอกาสมาอัปเดต ให้พี่น้องเกษตรกรชาวนานะครับ นาปีทั่วประเทศนะครับ ได้รับทราบว่าเงินจะเข้าแล้ว คืนวันนี้เที่ยงคืน เมสเสจจะดังกิ้งติ๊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 งเข้าบัญชี แต่อย่าเอาไปใส่ทั่วทีปหลายเด้อครับ จ่งไว้หน่อย เอาไปซื้อปุ๋ย ไปเตรียมไว้ค่าเกี่ยวข้าวนะครับ แล้วส่วนท่านที่บอกว่าโดนหัก โดนนั่นโดนนี่ ผมยืนยันนะครับ ธ.ก.ส. ไม่มีสิทธิ์หัก แล้ว ธ.ก.ส. ก็ไม่มีนโยบายหัก ให้ทุกท่านเข้าใจตรงกัน ถ้าท่านเจอกรณีอย่างนี้เนี่ย ต้องไปคุยกับทาง ธ.ก.ส. เลยครับว่าหักเพราะอะไร เหตุผลอะไร เพราะว่าหนังสือสั่งการจาก ธ.ก.ส. เขามีมาให้แล้วชัดเจนที่ผมอธิบายไป ก็รักษาสิทธิ์ท่านเอาเองนะครับ ถ้าจะหักท่านต้องยินยอม นี่คือความคืบหน้าล่าสุด เงินช่วยเหลือชาวนาไร่ละ 1,000 บาท รอบที่ 2 มื้อเช้าลุกไปกดได้เลยครับ อ่ะ นั่นก็คือท่าน สส. ชัชวาล แพทยาไทยพี่น้อง อย่างที่ท่าน สส. ชัชวาล แพทยาไทย เพิ่นก็ติดตามเงินไร่ละพันมาให้โดยตลอดเนาะ แล้วก็แต่ว่าเพิ่นก็เป็นห่วงเป็นใยว่า เงินน่ะอย่าฟ้าวไปถอน อย่าฟ้าวไปใส่เบิดเด้อพี่น้อง ว่าซั่นเพิ่นว่า จ่งไว้แน่ว่าซั่น เพื่อฉุกเฉิน เพื่อมีปัญหาเนี่ย อยากจะจ่งไว้อยู่ แต่มันจ่งบ่ได้เนาะ บางคนก็ อุ้ย แค่และซะเหลือเกิน เงินบ่มีพี่น้องเอ้ย รอแล้วรออีก รอเงินตัวนี้ บ่ได้จักเทื่อ คนไหนพอหมุนได้ก็หมุนเนาะครับเนาะ ค่ารถไถ ค่ารถไอ้ดันดินเพิ่น ปั่นเพิ่นนี่แหล้ว ก็บ่มีให้เพิ่นบัดนี้ เซ็นไว้ พอฮู้ว่าเงินไร่ละพันออกมาก็มาติดตามแล้วบัดนี้ มาทวงแล้วบัดนี้ มีบ่มีบ่ฮู้ แต่ว่าต้องมาถามไว้ซะก่อน เงินบ่เข้าไผออกไผพี่น้อง ตกใส่มือไผผู้นั้นมีอำนาจ เงินก็ทำให้ทะเลาะกัน พ่อแม่ลูกเต้า พี่ป้าน้าอาพี่น้อง เฮ็ดให้ผิดกัน เฮ็ดให้ทะเลาะกันมาหลายต่อหลายคนแล้ว หลายต่อหลายครอบครัวแล้วเนาะ บ้านแตกสาแหรกขาดก็มี เรื่องเงินนี่ ถ้าใจบ่เป็นธรรม ถ้าใจบ่ตั้งมั่นนี่ โอ้ย เรียบร้อยเบิดพี่น้องเอ้ย เนี่ย เรื่องเงินเรื่องทองเนาะครับเนาะ บางเทื่อบางทียืมก็บ่ได้ใช้หนี้เพิ่น เพิ่นก็บ่อยากจะให้แล้วบัดนี้ เนี่ย มันก็เป็นไปแบบนั้นก็มีเนาะครับเนาะ เพราะฉะนั้นแล้ว ให้มีสติในส่วนของการใช้เงินหั่นล่ะเนาะครับเนาะ เอา ไปเช็ค ไปเบิ่ง ไปหยาม ลองไปเช็คเบิ่งว่าเข้าหรือบ่เข้า ได้หรือบ่ได้ ก็ต้อง ทั้งนี้ทั้งนั้นก็ต้องฟ้าวไปเด้ บ่แม่นว่าเฮาชะล่าใจ เฮาบ่ฟ้าวไป ต้องไปเช็คซะก่อนเนาะครับเนาะ ถ้ามันบ่ได้มา ถ้ามันบ่เข้ากับเขานี่ เพิ่นเข้ากันเบิด เฮาก็รอซะก่อน รอเบิ่งมื้อนี้เบิดมื้อพี่น้อง เผื่อมันเข้ารอบบ่าย เผื่อตอนเช้ามื้อคืนมันบ่เข้าบ่ หรือว่าจั่งใด หรือว่าช่วงบ่ายบ่มันเข้า แต่ถ้ามื้ออื่นนี่ยังบ่ทันเข้านี่ ถือสมุดเอาบัตรประชาชนไปฮอดกักโลดพุ้น ATM มีปัญหาบ่ สมุดบัญชีมีปัญหาบ่ ไป ธ.ก.ส. ไปตามเงินซะก่อน ไป ธ.ก.ส. ซะก่อน ธ.ก.ส. ถ้า ธ.ก.ส. ยืนยันว่าเงินได้มาแล้ว กำลังจะโอนให้ แต่ว่าติดอยู่ที่บัญชีมีปัญหา บัญชีหมดอายุ อันนั้นเฮาก็ไปเฮ็ดเรื่องธุรกรรมที่ธนาคารได้เลย แล้วก็ได้เงินมาพร้อม เบิกเงินได้เงินถอนเงินได้มาพร้อมเนาะครับเนาะ มื้อหนึ่งคือกัน แต่ถ้าหากว่า ธ.ก.ส. ยืนยันว่าบ่มีรายชื่อเข้ามา กรมการเกษตร กรมการเกษตรบ่ได้ส่งรายชื่อเข้า ธ.ก.ส. อันนี้ต้องไปติดตามที่ทะเบียนเกษตรอำเภอเด้อพี่น้องเด้อ ไปที่เกษตรอำเภอที่เฮาขึ้นทะเบียนประจำหมู่บ้านเฮาหั่นละ ไปขึ้นว่าไปสอบถามว่ามันเป็นเพราะหยังถึงบ่ได้กับเขา เจ้าหน้าที่จะมีคำตอบให้ อาจจะติดเพราะว่าเรื่องแปลงที่ดิน สอง ในเรื่องการเซ็นหนังสือประชาคมยืนยัน ความถูกต้องหั่นละ ยืนยันความถูกต้อง การตรวจสอบหั่นละเนาะครับเนาะ เพราะว่าบางเทื่อบางทีผู้ใหญ่บ้านประกาศแล้ว รอเฮาผู้เดียว เฮาบ่ไป เพิ่นก็ส่งแล้วบัดนี้ พอส่งแล้วมันเงินบ่เข้ากับเขาเด้ เฮาบ่ได้เซ็นกับเขา สาเหตุเนื่องจากว่าเฮาอาจจะไปนอนทุ่งนอนท่านอนนา พี่น้องบ่ได้มาบอกแหน่หยังแหน่ เขาก็ลืมแหน่จั่งซี้ อันนั้นก็บ่เป็นหยัง ได้รอบต่อไป ก็คือวันที่ 3 ตุลา วันที่ 3 ตุลา ถ้าเฮาไปเซ็นเรียบร้อยแล้ว เพิ่นก็จะส่งอีกรอบหนึ่งเนาะครับเนาะ ก็จะได้ในรอบต่อๆไป ได้ฮอดธันวาอยู่พี่น้อง บ่ต้องว่า ทาง ธ.ก.ส. ก็ใบออกมายืนยันแล้วว่าบ่ต้องย้านบ่ได้ ได้แน่นอน แต่จะช้าหรือจะเร็วก็ขึ้นอยู่กับกรมส่งเสริมการเกษตรที่ส่งรายชื่อเข้ามาแค่นั้นนะครับเนาะ ถ้าส่งรายชื่อเข้ามาโอนเบิด ถ้าบ่มีปัญหาเรื่องบัญชี โอนให้เบิดสู่ผู้สู่คนเนาะครับเนาะ อ่ะ ก็ฝากไว้ คลิปนี้ก็ถือว่าเป็นความโชคดีของเกษตรกรชาวนาเฮอีกรอบหนึ่ง สำหรับผู้ที่ตกหล่นตกค้าง หรือว่าผู้ที่ยังบ่ทันได้โอนเนาะครับเนาะ ประชาคมเป็นที่เรียบร้อยแล้ว ลองไปเช็คเบิ่งเด้อพี่น้อง ข้อความมันบ่ขึ้นเด้อ ข้อความใน แล้วก็เช็คในฟาร์มบุ๊ก แล้วก็กับไอ้ ธ.ก.ส. แล้ว มันบ่ขึ้นหยังจักอย่างเลย ก็ไปเช็คที่ตู้ ATM เนาะครับเนาะ เอา ATM ไปเช็คเลย จั่งซั้นก็เอาสมุดบัญชีไปอัปเลยเนาะครับเนาะ เงินเข้าแล้ว คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ